ผู้ชี้เชี่ยวว่าณตมิณีตบ้าชื่อบาเรอดีณตมิกาณผิดเป็นเมตโกก็เลยไม่ชื่อโลจีนาโกผันนี้ไม่ไปไหนเนณตมิเลยบ่บาเลยตะชาณตมิเลยโลเบ้โลจีนาโกผันนี้ไหนเนอซ้วนนี่อ่ะอ๋อจะสอบมาเวงาโกกุนีไหนนาสโลหลุดาริเบ้ชื่อเยหลุดาริโกอกุนีตามาเวအဲ့ဒါနဲ့နတ်သမီးလေးလည်းလူလေးလာတာကိုတောဆက်ကနေစောင့်နေရှာတာပေါ့သူနေရောတိခုတ်သမားတစ်ယောက်ကတိခုတ်ရဲ့ရောက်လာခဲ့တယ်။အဲ့ဒီမှာနတ်သမီးကတိခုတ်သမားရှိကနေဘွားကလေးပေါ်လာတယ်။အဲ့ဒီအခါတိခုတ်သမားလည်းလန့်သွားပြီးအတင်ကဘာလုပ်လဲ။ကျမကဒီတော့ထဲမှာနေတဲ့နတ်သမီးပါ။အတင်ကိုအခုနေတခုလောက်တောင်းချင်လို့ပါတို့တော့သမီးမဝါလို့ထင်းကုတ်စားနေရတာခမည်းတော်ကိုဘယ်လိုကူညီနိုင်ပါမလဲကျမကိုရှင်ကူညီနိုင်မှာပါရှင်ကိုကျေးဇူးဆက်ပါမယ်ကောင်းပြီလေတို့ဘာကူညီရမလဲကူညီနိုင်တာဆိုကူညီပါမယ်တို့ရဲ့ဆောင်ဝိတ်နေရဲ့အတွက်တိခုတ်ရအောင်မယ်ဒါဆိုရှင်တိခုတ်ပြီးရလာတဲ့ငွေတွေကိုစေမုံပုံလိုက်ပါကိုးပုံကိုဖယ်ပြီးဒီပုံကိုကျမကိုစားရှင်ကအဝိတ္တစာလိုအပ်နေတဲ့လူတယောက်ကိုပေးကမ်းလိုက်ပါအဲ့ဒါဆိုကျမရဲ့ခနာကိုကအယောင်တော့ပါလာမယ်ဘယ်လိုလဲရှင်ကူညီနိုင်ပါမလားကောင်းပြီလေကျုပ်ထပ်ပို့ပြီးခမည်းကစီးရဲနေတာပဲကိုရောင်ကိုဝါကလည်းမရှိလူသားလည်းဖန်ဆင်းလို့မရဘူးဆိုတော့နတ်သမီးတို့ကကျုပ်ကူညီပေးလိုက်ပါမယ်ဒီလိုနဲ့ထင်းထက်သမားလည်းတော်တယ်ထင်းသွားခုတ်တော့တာပေါ့ကိုပြရလာတဲ့ချင်းတွေကိုမျိုးတက်ပြီးရောက်စားတဲ့အခါငွေသားစေစားရလာခဲ့ပါတယ်။ရလာတဲ့ငွေသားစေစားမှာကိုကြကိုဖယ်ပြီးတစားကိုလက်သမီးအတွက်ကုညီပင်းရဲ့ဆုံးဖြတ်လိုက်တယ်။တခုတမားကငွေသားတစားကိုထုတ်ပြီးလိုအပ်သူကိုရှာတာပေါ့။ငွေသားတစားရဲ့တံပိုးကဒီနေ့ကစားစရာတွေကိုဝယ်စားနိုင်တဲ့ဒီလိုနဲ့လမ်းမှာအရင်ချင်းနေနေတဲ့အဖိုးအတယောက်ကိုတွေးလိုက်တယ်။အင်းကြီးကဟောင်းလွမ်းပြီးဆုတ်ပြေးလို့နေရဲ့အဲ့ဟာနဲ့တိခုတ်သမားကဈေးကိုအမြန်သွားပြီးအင်းကြီးထဲကိုဝယ်လိုက်တယ်အဖိုးဒီအင်းကြီးကိုယူလိုက်ပါဒီအင်းကြီးဟာအဖိုးတက်ဝယ်လာတာဖြစ်ပါတယ်လို့ပြောလိုက်တယ်အဲ့ဒီအခါအဖိုးကဝမ်းသာသွားပြီးအခုတော့ဝေးချယ်ပြီးလူလာစိတ်တို့တလာရေကွယ်ဘောင်းလေးမနေရောက်တော့တိခုတ်သမားလည်းချင်းခုတ်ရန်ဒေါ်ဆက်ကိုလာခဲ့ပြန်လေဟာဗျာလန့်နာနောက်ထီလို့မလုပ်ပါနဲ့သူကလန်တက်လို့ပါဗျာရှင်ကယောက်ျားကြီးမာကြီးဖြစ်ပြီးအတင်းငယ်တက်လိုက်တာဒါနဲ့ရှင်ကိုကျေးဇူးတင်ရအောင်မယ်ရှင်ကျမကိုကူညီလိုက်လို့ကျမခနာကိုကအယောင်ဝါဒီလင်းလက်လာတယ်အထီအတွက်ကျေးဇူးတင်ပါတယ်ရှင်ရှားပါရဲ့ဗျာကျုပ်ကလည်းလူတစ်ဖက်သားကိုကူညီတယ်လို့ကူညီတာပါဟုတ်ကဲ့ရှင်ရဲ့ရန်ပြီးကူညီတတ်တဲ့စိတ်ကလေးကိုကျမမှတ်ထားပါမယ်ဒါနဲ့ရှင်ကတိတ်ခုံမလို့လာတာပဲမှတ်လားကျုပ်ကတိခုတ်ပြီးဝမ်းသာဆန်နေရတဲ့သူပါဗျာ။တိမခုတ်ရင်ဘာလဲဆားရမှာလဲ။အဲ့ဒါဆိုရှင်ကျမကိုထပ်ပြီးကူညီပါဦး။ရှင်ထင်းခုတ်ပြီးရောင်းလို့ရလာတဲ့ငွေသားရဲကစေပုံပုံပြီးတပုံကိုကျမကိုစား။ခမင်းမဆားရသေးလို့ဆားလောင်နေတဲ့လူတယောက်ကိုအစားအစာတွေဝယ်ပြီးပေးလိုက်ပါ။ဘယ်လိုလဲရှင်ထပ်ပြီးကူညီနိုင်မှာမဟုတ်လား။ရှားပါရဲ့ဗျာ။ကျုပ်ကစင်းရဲပင်မဲ့ကူညီလက်ဆားနဲ့ကူညီပါမယ်။အဲ့လိုပြောပြီးတော်ရင်မှာအထက်သွားဖို့တော့တာပေါ့ရှားလာတဲ့ထင်းကိုရောင်းပြီးဆဲပုံတစ်ပုံကိုပုံပြီးဝေသားတစားကိုစားစရာတွေဝယ်ပြီးအစာမစားရလို့စားလောင်နေတဲ့လူတယောက်ကိုလိုက်ရှာတော့တာပေါ့နောက်ဆုံးတော့မျိုးပြင်ကဈေးဟောင်းတစ်ခုမှလူငယ်တယောက်ကိုတွေ့လိုက်တယ်အဲ့ဒီလူကအယူပေါ်ရင်တင်ပိန်ချုံနေပြီးဘိုက်ကိုလည်းပုတ်လွတ်နေတယ်အစာမဆိုင်ရလို့ဆက်လောက်နေရဆိုတာသိတာနေတာပေါ့ခမားကိုကြည့်ရတာအစာမဆိုင်ရသေးဘူးထင်နေဟုတ်ပါရဲ့ဗျာကျုပ်အစာမဆိုင်ရတာသုံးရက်ရှိပြီဗျာကျုပ်ကတနေ့စားကနေဒီမျိုးကိုလာခဲ့တာပါလမ်းမှာဓမြအရင်နဲ့တွေ့ပြီးအခုလိုဒုက္ခရောက်နေခဲ့ရတာပါ
อันนี้ค่ะที่คุณสมาร์กาและมาอันนี้อยู่แล้วสาธิตอยู่กับพี่เลยเชื่อดูว่าเปล่าที่คุณสมาร์เลยวันนี้พี่ดีพี่บีไอพี่ลากให้เลยเลยน้องนี่ไม่ได้ยอมจ้ะที่คุณสมาร์กาเป็นสิงห์กุมารที่คุณยังจ้าเจ้ากุลาลีเลยอันนี้ค่ะและตัวมีก็ที่คุณสมาร์ยังไม่ลากให้มาเป็นกุยองพี่บีสองลีเลยแล้วตอนนี้มันเองก็จะน้อยลงแล้วก็เลยก็เสียบตัวงูสามสัญญาลูสามเหล่านี้เลยที่เอากูแล้วตอนนี้จะไปลูกเขยบ้านบีมันเองก็ชิจมาจะกูจะลูกบีเลยสุราจมาดีบ้านเอไอที่จะเลยสิงห์กูจะดูจมาเอถ้าเป็นแม่ที่นี่เลยกูนี่จะคุยแล้วจะไปลูกจมาเอพะลูเลยชิจเบียตัวบีละจะซื้อมาเบียบ่าวเปล่าจะก็เสียไปไหมถ้าว่าตัวกูนี่เป็นนักอะไรจะตัวกูตัวยาละบ่าวไปอันที่ตัวจะทับกูนี่บ้างไหมจะมากูเสียกูนี่อ่ะมากะที่จะขนาดสมาจะมากูกูนี่เป็นพี่เด็กข้าใจเองเสียกูเลยท้ายแต่ในละสังกูเปลี่ยนไปบ้างไหมที่นี่มาเลยชิดคอลูยาเองวิโก้ในใจเอ็มชี่เอลูกชาบีวันนี้พี่ลูกจะเอ็งเลี้ยงกูมากูจะสาโลบีบ้าถ้าส่วนจะมาจะ我被满级波浪马匹巴的。那等咪，我被满了你阿妹叔王大巴的，照顾听到口滚表包。下来的听那个，老林们在买小米，这口子妈个是多吉利。你这看啊，听口子，回答那些老爷老爷。ทีมวิทยาศาสตร์กูนี่จะเอ็มชี่เอลูกชาบีว่าเอลิซาเบียไหมแต่ทีนี้ที่เขาจะมากันนี่จะเอ็มชี่เอลูกไล่ชาลีเลยชาลีที่อาจจะเจอค่ะชาวันที่คุยมาสิบปีที่เป็นกูอเมริกาบีนี่ใจเลยไม่เอาหัวตัวอะไรเลยอาจารย์ดูก็ไปเจ้าที่ที่เป็นมาดีใจอะไรเจ้าดูเลยไม่ยากอ่ะเช่นกันที่มีคนเลี้ยงมันเอชิบาร์เลยเลี้ยงมันในจ้าบีเอ็งเลี้ยงเลี้ยงป้าจ้าราเจ้าเสียบีที่ที่เป็นกูมีคนที่เห็นใจยาชิมพี่บาร์เลยพี่กูใจยาละเสียบกางมาบูจู่มาชีเป็นสันลินเนี่ยกงจ้าขันบีเอ็งจะลงสาวีบ้านไหมเจ้าก็แต่ที่ที่อยากทำมาหัวบาบูทำเป็นไหมอารมณ์จะน่าดีเลยที่พ่อบ้าเจ้าดูมาเลยเปล่าเจ้าตัวมาเลยมีธรรมะชีเอวิจารณ์เสียงว่าเอลิตลงหูสาวบีบีวันนี้บีบีที่สานเนี่ยมีเอ็งกูเปล่าลากิโร่ลาบกุ้ยตอนนี้มันน่ะมาเจ้าตัวมาละก็เสียงกูแทนมีก็เสียงกูลากิเจนเนี่ยก็เสียงเด็กค่ะชาววันเนี่ยลีลาเนี่ยไม่ต้องมีกูมีอะไรเลยเจ้าเนี่ยต้องมีที่นี่พากูยี่บีเอาไม่เลยสิ่งกูนี่ละพี่พี่สมาร์บีจำมาเลยโอ้พี่พี่มาดูคุยยานีบาร์บีรู้จักนากูเลยจำมาเองทุกคนเนี่ยพันดีอยู่ยานีบาร์บีที่จะขารออยู่ด้านซ้ายเนี่ยจำมาโอ้ที่ไม่เลยสิ่งกูที่ดูใจเด็กอันนี้เนี่ยสิ่งอันตัวและสาวจำมาเป็นไปเลยบ้างไหมอภิชินตะคุสยามบลูโรบาร์บูสิ่งเองกูเป็นอาจารย์จำมาเป็นและสาวสิ่งมีอาบาร์เลยไหมอันนี้ค่ะที่เขาจำมาเลยที่นี่สิ่งพี่มีอาบีพี่มีเองกูอันนี้เป็นอะไรอยู่เลยมิมี่เฉลามีเอาคืนเอาไว้ก่อนในเรื่องที่เราอยากเรียนมิมี่จะอิงกับเรียนมาข้างหน้าเทวดาเลยเอริโร่หัวจุยอะไรเลยอันนี้ค่ะที่เขาทำอะไรมิมี่ไม่รู้ว่าไม่เอาจริงแล้วเอาผิดตัวไปเอ็งเนี่ยหัวจีบเลยเอ็งเนี่ยเอาจากช่วงเวลาเนี่ยช่วยได้ทันแล้วก็จุยอะไรเลยอันนี้ค่ะที่เขาทำอะไรแล้วมีเบียร์และซอสบรานน่าเล่นทบบ่าวตัวลีดอร์รับผู้คนอันนี้ชิงานในซาบีที่เขาทำบัวกันนี่ขนาดในประเทศจีนอุบัวกันมีเพียงในเทศบาลลีดอร์ตัวเด็กเว้ยเก๋คงมีลิงก์อะไรทำมาเด็กเว้ยที่คงมีลิงก์คนไหนทำมีบางลิงก์มาลีดูดีเลยทุกท่านทุกท่านกูดูเอาสุดเลยติงันซาลีกูชาลีเมลูมามาก้ายองจีบาร์เอ็กเว้ยที่ชูอาเป็นใจปีเตอร์ยอดดันซีกูเจดูเดนชีบาร์เอชเช่